우리 여러분들 덕분에 제가 거창을 오게 됐는데요. 또 우리 구인모 거창 군수님 어디 계세요, 군수님? 아니 세상에 우리 군수님께서 이소나가 너무 보고 싶어서 부르셨다고 들었는데 맞을까요? 맞아요, 군수님. 감사합니다. 우리 구인모 군수님을 비롯해서 저를 불러주신 거창 국민 여러분 대단히 감사합니다. 감사합니다. 자, 그러면 또 어떻게 다음 곡 불러드릴까요? 함께 해주실 건가요? 좋습니다. 오늘 이렇게 대축제잖아요. 우리 거창군의 정말 잔칫날인데 뭐니 해도 이런 잔칫날에는 우리 노래가 좋잖아요. 제가 또 경기뮤를 전공한 국악인 출신 가수로서 우리 여러분들과 함께 할 수 있는 민요 메들리를 한번 들려드릴까 하는데 우리 여러분들 같이 해주시겠어요? 같이 해주실 분들 박수와 함성 한번 들어볼까요? 좋습니다. 계속해서 민요 메들리 들려드리고 인사드릴게요. 고맙습니다.
다시 한번 큰 박수 부탁드립니다.